오늘은 그 명도 소장. 명도 소장 많이 쓰는 소장 아닙니까? 예, 가장 뭐 일반적인 소장인데, 그 대상을 우리 최근에 양의사가 공매를 하나 받았지 않습니까? 네네네네. 그 공매 물건 제가 소장을 좀 써드렸는데, 그걸 하면 좋겠다. 그래서 소개를 해드리려고 합니다. 야, 이 명도 소장 이게 좀 꿀팁을 알려주면 이거 너무 손해 보는 장사 아니십니까? 예, 뭐 명도 소장은 또 간단하다면 간단하고, 실제로 또 많이 쓰이고 있지 많이 않습니까? 쓰잖아요. 예. 근데 이제 좀 정확하게 모르시는 것 같아서, 이걸 또 알아두시면은 실제로 뭐 간단한 그 임대차 명도라든지 뭐 이런 것들에 충분히 활용할 수가 있기 때문에 참고하시면 좋겠습니다. 야, 너무 공개하시는 것 같은데. 알겠습니다. 네. 자, 한번 볼까요? 네. 자, 이게 이제 압류재산, 공매재산, 명세라 그래서 네. 요 대상물이 지금 서빙고동에 있는 토지 건물인데요. 그렇죠. 요 건물 이제 최근에 낙찰 받고 잔금 다 치르셨잖아요. 네, 다 치렀고. 예, 예. 그래서 지금 그 세입자 상대로 이제 또 거기 참 세입자뿐 아니라 집주인도 있죠. 건물 주인이 예, 예. 점유하고 있죠. 그래서 세입자하고 건물주 예. 상대로 명도 소송을 예. 제기한 상태죠. 네. 그래요. 요 이제 대략 요 개요는 여기 나와 있고요. 공매 사건은 인도 명령이라는 제도가 없죠. 아, 그렇죠. 그게 없어서 좀 불편해요. 인도 명령이 어디 근거한 법인지 아세요? 어느 근거한 제도? 어디? 그걸 경매, 아니요, 그러니까 법에. 법, 네, 집행법. 네, 맞습니다. 민사집행법에 나와 있는 거라서 네. 민사집행법은 그 경매, 임의경매, 뭐 강제경매 하는 법원에서 진행하는 그 경매를 이렇게 규정해 놓고 있는 법이잖아요. 그렇죠. 그러다 보니까 임의경매나 강제경매 같이 법원에서 진행하는 경매만 대상이 되는 겁니다. 그러니까요. 인도 명령이 참 간단하고 좋은데 네, 그렇습니다. 네, 공매는 안 되더라고요. 네, 네. 그래서 공매는 지금 관련 법이 없기 때문에 일단 원칙적으로 명도 소송으로 하셔야 된다 네. 말씀드리고요. 그 명도 지금 소장 네. 썼는데 지금 모 엔터테인먼트라고 하는 회사 아까 받았죠. 예 받았고 네. 우리 양이사가 여기서 이제 도와주셨고요. 네. 그다음 피고는 아까 말씀드린 세입자 여러 명, 그다음에 건물주 이렇게 이제 층별로 좀 점유하고 있더라고요. 네. 지금 요 피고 1 회사 같으면은 지층, 네, 지하. 예, 피고 성모 씨도 임차인인데 1층, 그다음에 피고 3 회사 같은 경우는 3층이군요. 2, 3층. 2, 3층. 네. 그죠? 피고 4는 소유자인데 네. 4층. 네. 피고 5는 홍모 씨는 네. 5층. 네. 이렇게 이제 점유하고 있어서 그렇죠. 그 부분을 명도해 달라. 각자 점유하고 있는 부분을 명도하고 그다음에 우리가 2월 27일 날 잔금을 냈지 않습니까? 네. 그래서 2월 27일부터 인도하는 날까지는 이제 부당이득 반환, 차임을 달라. 이런 청구를 하신 거죠. 예. 그래서 그런 형식에 맞춰서 이제 소장 제기했고요. 네. 그 청구 원인에서 이제 이유를 조금 설명하고 있는데 2월 27일 잔금 다 납부하고 소유권 취득했다. 네. 국세징수법 77조에는 매수 대금을 납부한 때 재산 취득한다 이렇게 돼 있잖아요. 그렇죠, 그렇죠. 그러니까 등기 안 하더라도 꼭 등기를 안 하더라도 매수 대금을 납부한 시점이 바로 소유권 취득 시점이다. 그렇죠. 이 부동산에 대해서 이제 아래에서 보는 바와 같이 임차인이나 전 소유자들은 아무런 점유 권한 없이 점유하고 있다라고 해서 이런 점유 관계를 이제 설명을 해줬습니다. 네. 그래서 여기 이 사건에서는 이제 인도 의무에서 점유 권한이 없으니까 비워줘라라는 부분이고요. 그다음에 금전 지급 의무 그래서 부당이득 내지 불법행위에 대한 손해배상 이런 부분이 있으니까 돈을 지급하고 대신에 그 액수 부분은 좀 감정을 통해서 하겠다. 물론 이제 세입자들은 기존에는 월세가 있기 때문에 네. 기존에는 월세대로 그냥 달라라고 해서 그 금액을 썼죠. 월세 금액대로 청구했고요. 그다음에 소유자들은 월세가 없으니까 원래 이제 감정 통해서 해야 되잖아요. 네. 그런데 그냥 이름 요 소장 접수 단계에서는
매월 100만 원 이렇게 이제 청구를 했습니다. 이제 명도 소장을 냈잖아요. 네. 그렇지만 이제 5명을 5군데를 명도하는 건데 뭐 2-3군데는 합의됐는데 네. 한 2군데가 안 됐다. 네. 그러면 어떻게 되는 겁니까? 그 좋은 질문인데 네. 일단 이렇게 이제 임차인들이나 뭐 그 내보내야 될 대상자가 여러 명일 때는 가급적이면은 그 우리가 협의될 만한 사람도 있고 또 협의가 안 될 만한 사람도 있고 구분이 되잖아요. 그러니까요. 근데 소장 제기할 때는 그냥 다 집어넣는 게 좋습니다. 왜냐면은 항상 이게 이제 우리 변호사들도 주의하는 부분이 그 소송에서 피고를 추가하는 것이 안 돼요. 그러니까 두 사람 넣는데 한 사람을 더 추가한다고 그래서 피고 3을 만들 수가 없거든요. 또 새로운 소송을 해야 되는 새로운 소송을 해야 됩니다. 거예요? 그러니까 이제 시간이 그만큼 많이 들기 때문에 차라리 이제 소장 제기하는 시점에서 명도 대상자가 만약에 뭐 있으면 있는 대로 그냥 다 집어넣고 합의되면은 그냥 나중에 조금씩 취하하면 빼면 되는 거예요? 그때 취하하는 것이 그게 이제 명도 소송 소장의 그 기본이라고 우리가 생각을 하는 거죠. 그러면 이게 지금 소장을 넣었는데 그럼 변론기일은 얼마 만에 나오는 겁니까? 그거는 이제 변수가 많아요. 일단 변론기일이 나오려 그러면은 모두한테 송달이 돼야 됩니다. 송달이 돼야 되는데 언제 송달이 될지가 알 수가 없잖아요. 또 심지어는 어떤 사람은 공시 송달로 가야 될 수도 있거든요. 그렇죠. 안 그렇죠. 안 받으면. 받으면. 그리고 이제 그 송달 부분은 그래서 뭐 지금부터 그 날짜, 재판 날짜는 지금부터 뭐 접수한 때로부터 한 2개월 뒤에 나올 수 있을지, 6개월 뒤에 나올지, 그거는 이제 알 수가 없어요. 그러면 송달 받은 날, 그다음 얼마 만에 잡히나요, 거의? 그것도 마찬가지로, 송달이 이제 제때 빨리 이루어지면은 법원에서는 그렇게 급하게 날짜를 잡지는 않고, 상대방 답변을 한 달 정도 기다리거든요, 보통. 그러니까 그 기다려서 답변 나오면 보통 그때 잡는 것이 일반적이고, 그 송달이 너무 늦어지잖아요. 그럼 재판이 너무 늘어졌다라고 하게 되면은 또 재판부가 알아서 잡기도 하고요. 그 템포 조절을 조금 합니다. 이게 정해져 있는 건 아니네요. 아니다. 근데 이제 다만 그 법원에 너무 의존할 필요는 없어요. 그러니까 자기 소송이기 때문에 원고 입장에서 좀 급하다라고 하면은 소장이 송달되고 답변 한 달 안에 답변이 안 나온다라고 하면은 그냥 잡아달라. 기일 지정 신청 해버리는 게 원칙입니다. 법원은 또 법원대로 그렇게 기일 지정 신청이 들어온 사건 위주로 또 빨리 잡아주거든요. 그러니까 이제 자기가 좀 적극적으로 할 필요가 있다. 그런 겁니다. 보신 것처럼 일단은 러프하게라도 두루뭉술하게라도 일단은 빨리 넣어야 재판이 워낙 이렇게 기대만큼 빨리 안 되기 때문에 점점 늦어지는 것 같아요. 예, 빨리 넣고 또 빨리 넣다 보면은 합의될 가능성도 조금 있는 사람들 아직 지금 합의되지는 않았습니다만 합의될 가능성이 있는 사람들도 그냥 다 집어넣는 그러고 나서 중간에 합의되면은 하나씩 취하하는 그런 방법이 가장 우리가 정석이다라고 일반적으로 생각을 합니다. 그런 위주로 하시면 될 것 같고요. 그렇죠. 뭐, 요 사건은 이제 크게 별 쟁점이 없는 사건들이라 우리 대학력이 다 없는 분들이죠. 네, 다 없습니다. 없고. 근데 이게 이 법적인 소장 말고 또 뭐 합의하는 뭐 좋은 팁 같은 거 없습니까? 만약에 명도 이렇게 소장을 냈는데 어떻게 이게 집행하고 이렇게 하는 것보다는 협의해서 하는 게 낫잖아요. 그런 팁. 뭐 이제 잘 달래서 하시는 게 서로 원만하게 합의하는 게 제일 좋습니다만 적어도 이제 합리적으로 생각한다면 뭐 내보내는 사람 입장에서는 조금 이렇게 돈을 덜 들이고 좀 빨리 이렇게 내보내고 싶어 하고 또 상대방은 반대로 그렇죠. 돈을 조금 받고 싶어 하거든요. 그러니까 이제 그런 생각을 하는 것이 합리적인 사고방식이다라고 하게 되면 일단은 내보내는 사람 입장에서는 소송을 빨리 해서 이게 소송으로 판결 나가지고 나가게 되면은 손해가 더 크다라고 하는 생각을 상대방한테 심어주게끔. 그러니까 돈도 물어야 되고 그러니까 우리가 아까처럼 부당이득 손해배상 이런 부분도 물어야 되고 그다음에 상대방 변호사 비용도 물어야 되고 그러니까. 하는 그런 부담을 내가 안게 되는구나라는 부분을 조금 진지하게 받아들여야 보통은 욕심을 조금 내려놓게 돼요.
그러니까요. 욕심이 큰 것 같더라고요. 그러니까요. 예. 다들 이제 그 이기적인 입장에서는 각자 이제 마음을 입장 바꿔놓고 생각하면 이해가 되는 거예요. 그렇죠. 그런데 이제 그런 부분을 조금 잘 따독거리고 억누르고 이렇게 하기 위해서는 법적인 조치가 그때 들어가는 것이. 그러니까 맞습니다. 우리가 뭐 협상할 때 강온 전략이라고 하잖아요. 재판은 좀 강 쪽에 속하는 그렇죠. 거고 오는 이제 가서 조금 부드럽게 말도 해서 협의를 하고. 달래고 그런 거죠. 하여튼 잘 해보시기 바랍니다. 네네, 알겠습니다. 네.